ครับพี่น้องครับ ครับ มื้อนี้บ่าวสีสิพาพี่น้องมาเบิ่งปุ๋ยของศูนย์จัดการดินปุ๋ยชุมชนที่ใส่ปาล์ม ที่ใส่บักพริก ยอดสั่งหลายในปีนี้ครับพี่น้องครับ ราคาเพิ่นก็บ่แพง เป็นราคาเกษตรกรแบบถูกๆเลยเนาะครับพี่น้องครับ ต้นทุนสูงก็ยังขายราคาส่ำเก่า บ่แพงเด้ครับพี่น้องครับ มื้อนี้เฮาสิมาถามถึงวิธีการผลิตแล้วก็ราคานะครับ จากเพิ่นว่าเป็นจั่งใดนี่ อู้ งามคักขนาดเด้ครับ นี่เฮามาอยู่ที่โรงปุ๋ยของศูนย์จัดการดินปุ๋ยชุมชนเนาะครับพี่น้องครับ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับ นี่แหละครับ ผู้ที่เพิ่นดูแลอยู่ในขณะนี้ พี่บุญเชิดครับ สวัสดีครับอ้าย ครับ สวัสดีครับ เป็นจั่งใด เหลือผู้เดียวมื้อนี้เพิ่น ผู้เดียว แม่น เหลือหน่อย เพิ่นเลยย่ำมาให้เฮ็ดผู้เดียว โอ้ มวลมันหลาย เพิ่นหายไปเข้าโกดังไว้แล้ว ครับ ได้ยินว่าปีนี้ขายดี มีทั้งปาล์ม มีทั้งพริกที่จองเข้ามาเป็นจำนวนมาก ครับ ก็ขอบคุณพี่น้องเกษตรกรที่เปิดใจให้กลุ่มเฮาเนาะครับเนาะ รู้สึกว่ายอดจองของเฮาปีนี้ก็ประมาณตอนนี้ก็สิเข้า 36 ตันแล้วพี่น้อง โอ้ จ่อผลิตอยู่นี่นะ ครับผม โตคิวต่อไปนี่ เฮาขายราคาปานใด พี่น้องเฮาคือตอบรับคักแท้ กระสอบหนึ่ง 30 บาทพี่น้อง กระสอบละ 30 บาท แม่น ตั้งแต่ไอ้ เอ้ย ราคาน้ำมันปกติเนาะ เฮาขาย 30 บาท แต่ว่าเพิ่นเพิ่มบวกน้ำมันมาอีก ครับ บวกน้ำมันมาอีก บ่ฮู้ว่าเพิ่นสิบวกอีกเท่าใด ก็ยังอดใจขาย ครับ ส่ำนี้ เพราะว่าอยากเผยแพร่ให้พี่น้องได้ไปใส่ลองเบิ่งกันนะ ครับอ้าย ก็เลย ก็ดีใจว่าเพิ่นเปิดใจอยู่ปีนี้ ครับ พวกกลุ่มปาล์ม พวกปาล์ม พวกพริก เปิดใจเบิดทั้งสองกลุ่มนี่พี่น้อง โอ้ เพราะว่าเฮาเฮ็ดเพื่อใส่สวนโดยเฉพาะ ยังบ่ ครับ แม่นปุ๋ยใส่ข้าวเด้อพี่น้องเด้อ เบิ่งเนื้อของปุ๋ยหมักของเฮานี่ครับ ว่าเป็นจั่งใดเนี่ย เป็นจั่งใดพี่น้อง ละเอียดและก็นุ่มนวลพี่น้องเอ้ย อ๋อ มันสุดยอดเด้อนี่ เห็นบางคนเอาไปเฮ็ดเป็นดินเพาะชำ เป็นปุ๋ยหมัก เป็น ก็ อิหยังล่ะเนี่ย เพาะพริก แม่น ถ้าบักโม่หรือบักอือนี่ เอาแต่มันเพียวๆ แต่ว่าบักพริกนี่ให้สมไอ้ของเพิ่นนำเด้อ พีทมอส แม่น มันสิได้ไอ้ดูดจับไอ้ฮากมันสิได้ดีนะ แต่ว่าบักอือกับบักโม่นี่ใส่เพียวๆ ใบเปิงเซิงเลยพี่น้อง โอ้ งาม รู้สึกว่าตอบโจทย์ดีพอสมควรพี่น้อง โอ้ย พี่น้อง แล้วก็บ่ย้านเชื้อโรคเด้อ หมักแบบบายเบิ่งฮ้อนบ่ นี่คือมันเย็นแล้วพี่น้อง นี่มันอันนี้แล้ว ครับ ก็มีความฮ้อนแน่อยู่ นี่ โอ้ ถือว่าปลอดภัยเรื่องสิมีเชื้อโรค เพราะเฮาหมักดนปานใดครับอ้าย แต่ละกอง ที่จริง แต่ละกอง วัสดุของเฮานี่ก็ถือผ่านการหมักมาแล้ว เพราะว่าไป ครับ เอาจากไอ้โรงที่เพิ่นหมักเฮ็ดแก๊ส เฮ็ดไฟฟ้านะ ครับ ก็คือกากหญ้าเนเปียกับขี้หมูเนาะ กับขี้หมู แม่น เพื่อเป็นส่วนผสมในการหมัก เพื่อให้มันเกิดแก๊สดีที่สุด ครับ เฮาก็ไปเอาตรงนั้นมา ปกติใส่เลยก็ได้ แต่ว่าเฮามาเอาขี้งัวมาหมักอีกทีหนึ่ง เพื่อผสมให้มัน เพิ่มขึ้น แม่น ให้มันประสิทธิภาพเพิ่มขึ้นเล็กน้อย แต่จุลินทรีย์อิหยังนั่นใส่บ่ จุลินทรีย์ต่างๆ ก็ตอนนี้เฮามีก็คือสังเคราะห์แสงกับ สังเคราะห์แสงเพิ่มเข้าไปอีก แม่น กับไอ้มันก็ EM EM เพิ่น EM สังเคราะห์แสง น้ำ แม่น ขี้งัว แม่น ที่เพิ่มเข้ามาได้ครับพี่น้องครับ มันก็ แล้วก็ขี้งัวก็ใส่นำกันอีกอยู่บ่บัดนี้ ก็ใส่ทั้งน้ำทั้งตอนเลยพี่น้อง โอ้ เอามาคลุกใส่กันนำ ครับผม มันออกมาสิเป็นดำๆเนี่ย นี่เห็นบ่ เบิ่งเนื้อสัมผัสนี่ครับ แล้วก็ โอ้ ฮากพืชนี่ทะลุทะลวงได้ดีพี่น้อง โอ้ กระสอบละ 30 บาท แม่น ก็บ่มีเชื้อโรคปนไปเด้อพี่น้องเด้อ ครับผม มีแต่อาหารล้วนๆเนี่ย โอ้ ตัวนี้ผ่านกระบวนการ ราคา แม่น ปุ๋ยขึ้น ใส่พริกใส่หยัง เอาเชื้อราเชื้อหยังเป็นจั่งใดบัดนี้ เท่าที่เป็นประธานกลุ่มพริกกลุ่มหยังนี่ เฮาไปใส่เป็นจั่งใดครับ อัน เอาเรื่องเชื้อราเนาะ ครับ ไอ้พวกถนัดพริกเพิ่นมาจากไอ้บุญทลิก ครับ เพิ่นมาสั่งไป 4 ตัน ครับ เพิ่นบ่เคยใส่ขี้ไก่จักเทื่อ มันเป็นเชื้อรา โอ้ เพิ่นใส่แต่ขี้งัว มันหาขี้งัวยาก เพิ่นมาเห็นตัวนี้ เพิ่นก็เลยว่า เออ มันแทน ถูกใจเพิ่น ขี้งัวได้ แม่น ถูกใจทั้งได้หมักพร้อม โอ้ เพิ่นสั่งไป 4 ตันเดี๋ยวนี้ เพิ่นสั่งไป 4 ตัน แม่น พวกบ้านเฮาก็เลยเปิดใจ เพราะว่าเห็นผู้เพิ่นเฮ็ดก่อนน่ะ ก็ ครับ เอาไปใส่ ก็เลยกลุ่มพริกก็ แม่นสิบ่ใส่โดยตรง ก็เอาไปยัดเหง้ามันนะพี่น้อง ครับ เวลาเฮาปูผ้ายาง เจาะผ้ายางปูไว้ เอาลงเหง้ามัน ครับอ้าย ลงเหง้ามัน เวลาเฮาอยากฉีดไตรโคเดอร์มาหรืออิหยังนี่ จุลินทรีย์ต่างๆนี่ลงไปนี่ มันก็แล่นไปได้ง่ายนะ ตรงนี้คือจุดดีของมัน เพราะว่าเชื้อโรคมันสิเกิดอยู่เหง้า เหง้าเน่าแม่นบ่พี่ ครับ เหง้าเน่าเฮาเฮ็ดจั่งใด ฉีดยาก็บ่อยู่ แต่ว่าเฮาเอาไตรโคเดอร์มาลงไป ลงเหง้ามันเลย ตัวนี้มันก็เป็นที่อยู่ของจุลินทรีย์มัน มันเป็น เตรียมไว้ เตรียมความพร้อมไว้ถ่าจุลินทรีย์ แม่น เรียบร้อยแล้ว เป็นเฮือนมัน เป็นอาหารมันก็ว่าได้นะ โอ้ มันก็เลยดีตรงจุดนี้ ครับผม แล้วก็พวกปาล์ม ทั้งปาล์มน้อยปาล์มใหญ่ มันก็ทดลองใส่ก็เขียวดน เดี๋ยวจั่งสิไปบอกวิธีแหม การใส่ แม่น ว่า การใส่จั่งใดมันสิเกิดประโยชน์สูงสุด ประโยชน์สูงสุด พาอนุญาตไปเบิ่งบ่อที่หมักขี้งัวแหน่ครับผม ผมก็อยากเห็นคือกันว่า นอกจากม่วนนี้แล้ว วัสดุอุปกรณ์อีกอย่างหนึ่งที่ขาดบ่ได้นะครับ วัสดุชิ้นสำคัญก็คือขี้งัว สำหรับขี้งัวนี่นะครับอ้าย เขามีวิธีการหมักเพื่อจะเป็นปุ๋ยนี่จั่งใดแหน่ครับ ตามหลักสูตรเก่าๆ เฮาก็ไปคลุกกับกองเนาะ ครับ ตัวนั้นบางเทื่อมันก็ กองเฮาก็กลับบ่ดีพอสมควรนะ ต้องกลับบ่อยๆ มันก็เลยบ่ พวกจุลินทรีย์ก็บ่ได้เข้าไปกิน แล้วก็มัน นี่เห็นบ่ ตัวนี้มันเป็นขี้งัวแห้ง บ่มีปัญหาดอก ครับ โอ้ เป็นฝุ่นเลย บัดนี้เฮาก็เลยว่า เออ เฮามาใส่น้ำนี่มันสิดีว่า มันสิเข้าทั่วถึงเลยนะ ครับ จุลินทรีย์มันสิกินไปเบิดเลย เพราะว่าจุลินทรีย์น้ำนี่มันก็คือสังเคราะห์แสงเนาะ ครับ กับ EM มันอยู่ในน้ำธรรมชาติอยู่แล้ว มาเจอจั่งซี้คืออาหารสุดยอดของมันล่ะ ครับ มันก็เลยเห็นบ่นี่ สีเขียวขึ้นมานี่ เนาะ เป็น โอ้ ของ เป็นน้ำซุปของเฮาเลยนะ ป๊าด เป็นแต่สด น้ำซุป น้ำซุปสำหรับไอ้เฮ็ดปุ๋ยเนาะ บ่ เนาะ มันก็เลยว่า เออ แนวนี้ก็ดีคือกัน บัด ครับ หลังจากนั้นไปใส่หั่นแล้ว มันก็เกิดความร้อนฆ่าเชื้อโรค ก็คือจบขั้นตอน เพราะว่าปุ๋ยเฮาต้องการบ่ให้มีเชื้อโรค แต่ว่าจุลินทรีย์นั่น โดยธรรมชาติมันมีอยู่เองอยู่แล้วในธรรมชาติ เมื่อเฮาไปวางลงหั่นมันก็มาอยู่นำอันนั้น ครับ กินอาหารนำอัน ไอ้นี่ของเฮานี่ ปุ๋ยของเฮาล่ะ ครับ คือหลักการของเฮาว่าเฮ็ดจั่งใดเฮาจั่งสิทะนุถนอมปุ๋ยบ่ให้เสียหายนะ ปุ๋ย ครับ เวลาเฮาไปใส่ลงในอันนี้ ให้มันเกิดจุลินทรีย์กินปุ๋ยกินอันนี้ เกิดอาหารขึ้นมาให้ย่อยสลาย ให้พืชได้กินง่ายๆ จั่งซี้ หลักการของเฮา หลักการของเฮา แม่น โอ้ แต่ว่าแบบนี้มันก็เฮ็ดได้ง่าย ปุ๋ยเฮาสิบ่ได้ใช้เวลาดนนะ ครับ นี่เห็นบ่ เฮาเตรียมไว้นี่ ตัวนี้มันก็เป็นแล้วเด้นี่ พร้อมแล้วบ่ติอ้ายนี่ พร้อม เอาวัตถุดิบหมู่นั้นมา เฮาก็เอาไปใส่แล้วก็หด ก็พลิกกลับ ก็ถือว่าจบ บ่ได้รอขั้นตอนโดน เพราะว่า โอ้ เฮาเตรียมการต่อเนื่องไปเรื่อยๆ ครับผม เฮ็ดแบบน้ำนี่ก็ดีอย่างหนึ่งเด้อพี่น้อง แต่ว่าแบบผงเฮาก็ใส่นำอยู่ดอก เพราะว่าคันสิใส่น้ำหมดมันก็ยกบ่ไหว ครับ มันต้องผสมทั้งแบบผงแล้วก็แบบน้ำ แม่น ขั้นตอนก็บ่ยากพี่น้อง เฮ็ดง่ายๆ แบบว่า ให้มันรวดเร็วนะ ครับ เพราะว่ามันบ่ทันเวลาที่เฮาต้องใส่ คันเอาเป็นเดือนๆ ก็ โอ้ย เทื่อสิได้ล็อตหนึ่งเนาะ ก็โดนต้องวางแผนการผลิตไปนำ แม่น เฮาต้องหาวิธีว่า เออ จุลินทรีย์มันจั่งใด มันตัวใดมันเหมาะกับอันนี้ คือ ตัวนี้มันก็ดีอย่างหนึ่งคือ มาใส่น้ำนี่ก็ พวกที่บ่มักน้ำก็ตายไปเลยนะ ครับอ้าย พวกมักน้ำคือสังเคราะห์แสงกับ EM นี่มันก็ขยายได้เร็ว ก็ถือว่ามันครอบครองแล้ว ตรงนี้มันก็บ่มีกลิ่นเหม็นกลิ่นหยังเลยนี่ เห็น ครับ โอ้ สามารถเอามือกวาดกับมือหยังได้เลย บ่เป็นหยังพี่น้อง สำหรับมือเกษตรกรเด้อล่ะ โอ้ ครับ ตัวนี้จัดจำหน่ายเฉพาะในกลุ่ม สดปช หรือว่ากับบุคคลภายนอกทั่วไปก็สามารถมาที่ศูนย์นี่แล้วก็สั่งซื้อได้ครับ ก็ทั่วไปพี่น้อง ขายให้เบิดทุกคนเลย เพราะว่าเฮาอยากซอยกันว่า เออ เฮ็ดจั่งใดเฮาจั่งสิประหยัดต้นทุน ครับ แล้วก็บำรุงดินไปนำโตนะ บ่แม่นว่าเฮาใส่แต่ปุ๋ยเคมีตลอดจั่งซี้ ดินเฮาก็เสื่อมโทรม ครับอ้าย มันก็เพิ่มต้นทุนไปเรื่อย คือหลักการเฮาถูกสอนมาว่า พวก สดปช เนาะ ศูนย์ ครับ จัดการดินปุ๋ยชุมชน จัดการปุ๋ยและดินชุมชนนี่ เฮาเฮ็ดจั่งใดดินเฮาจั่งสิดีนะ ครับ ก็เลยมาจุดเริ่มต้นตรงนี้ ก็ถือว่าเป็นการเริ่มต้นที่ตอบโจทย์ดีพอสมควรนะ ค่อยๆ เฮ็ดไปพี่น้อง ราคาก็ส่ำกัน แม่น ครับ สมาชิกบ่สมาชิกให้ความเท่าเทียมกัน ครับ โอ้ เพราะว่าสิดึงชุมชนเกษตรกรเฮานี่ให้มาฟื้นฟูดินนะ ให้ประหยัดการใส่ปุ๋ยลง เพราะว่าปุ๋ยก็รู้สึกว่าเกือบเท่าโตได้เนาะเดี๋ยวนี้เนาะ ครับ ราคาแพงแฮง ยูเรีย 1,200 1,300 แล้วครับตอนนี้ นั่นล่ะ 15 1,400 แล้ว แม่น คือโจทย์ของเฮาตอนนี้เฮ็ดจั่งใดปุ๋ยเฮาจั่งไปใส่แล้ว พืชจั่งสิได้กินเกือบ 100 เปอร์เซ็นต์ บ่สูญหายไป เฮาก็ ครับ เลยออกแบบตัวนี้ เดี๋ยวสิไปสาธิตในการใส่ปาล์มอีกทีหนึ่ง ครับ อ้ายบอกเบอร์โทรเบอร์ติดต่อให้พี่น้องเฮาหน่อยครับ เผื่อผู้ใดอยากสั่ง ก็ 0837249556 ก็ได้ เบอร์เก่าเบอร์เดิม เบอร์เก่าเบอร์เดิม เบอร์เดิม แต่ว่าเบอร์ประธานเพิ่น ก็บ่ได้อันนี้ไว้เนาะ ครับ จั่ง ติดต่อง่ายๆ แม่น มาติดต่อผ่านพี่บุญเชิด เอาไผก็ได้ แม่น ติดต่อไผก็ได้นะครับ ก็สามารถเข้ามาหม่องนี้ได้ พิกัดอยู่บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี เดี๋ยวเฮาไปเบิ่งวิธีการใส่บ่อ้ายบัดนี้ ครับ ไปเบิ่งวิธีการใส่ปาล์มเด้อพี่น้อง มันสิใส่จั่งใด มันจั่งสิบ่ให้ปุ๋ยเคมีเฮาสลายหนีนะ ครับ หนีไปนำน้ำ หนีไปนำอากาศ ตึงไว้ในดินจั่งซี้ สามอย่างนี้เฮาสิตอบโจทย์ในปุ๋ยตรงนี้ล่ะ จัดไปครับอ้าย ครับ ไปกันครับ ขอบคุณอ้ายครับ ครับ มื้อหน้าพ้อกัน สวัสดีครับ สวัสดีครับ